สวัสดีจ้าพี่น้องจ้า หลังจากที่ซอยเห็ดหูหนูลงมาแล้ว คลิปนี้จะพามาเก็บจ้า มาเบิ่งว่ารถจะได้เห็ดหลายปานใดจ้า นี่ซอยเห็ดพี่น้องจ้า นั่น ดอกก็งามอยู่นะคะ เห็ดหูหนู เกิดอยู่สูงหลายพี่น้องต้องซอยเอา ซอยพอได้กินอยู่เด้พี่น้องนี่ วันนี้เราโชคดีอีกแล้ว เห็ดหูหนูนะคะ เอาไปต้มยำ เอ้ย สุดยอดพี่น้องคะ กึบกับกึบกับ เอาไปใส่ยำเลย สุดยอดอีหลีจ้ะ ทำมาหากินตามประสาไก่เอ้ย มื้อนี้รถสิบอกว่าเยอรมันอากาศดีหลายนะคะพี่น้อง มีแดด อุ้ย ดอกนี้งามแฮงพี่น้องจ้ะ ได้หลายอยู่เด้อ เกิดอยู่สูงคัก ผมเก็บเห็ดได้ต่อยเห็ด ซอยเห็ดนะคะ วันนี้ซอยเห็ดจ้ะ ซอยเห็ด เดี๋ยวเราเก็บรวมๆ กันไปก่อนเด้อจ้ะพี่น้อง ลายตานำโดดนี่เด้อ แต่จะสีลายๆ ตานี่เด้อ เพิ่นเริ่มแห้งแล้วนะคะพี่น้อง คอนนี่ เที่ยวก่อนลงมาเห็นเพิ่นกำลังงามเลยจ้ะ แต่เอาบ่ได้ เที่ยวนี้รถเลยลองหาวิธีเอาเบิ่ง รถสิเอาเพิ่นจั่งใดได้ โอ้ย ได้เสยพี่น้อง ในที่สุดรถก็หาวิธีเอาจนได้นะคะ เอ้ย ยังมีเกิดอีกอยู่เด้พี่น้อง บ่ทันได้ใหญ่นะคะ อยู่ไสล่ะ พุ่นข้างอยู่คอนใหม่ ฮึบ พุ่นน่ะพี่น้อง เก็บไปเก็บมาก็ได้หลายเติบไป ใส่อีกหล่นนะคะ โอ้ย โอ้ย ตำแหน่ตำพี่น้อง เพิ่นเกิดอยู่ในป่าตำแหน่นะคะ หิมะเริ่มเบิดพี่น้อง อันบัดนี้ ตำแหน่ก็กำลังเกิดใหม่นะคะ หมุนหาอีกพี่น้อง รถซั่วลงมาทางนี้ ตกไปทางใดนี่นี่บุบะ โอ้ นี่เด้ข้างนี่พี่น้อง เห็ดหูหนูนะคะ เพิ่นก็เริ่มแห้งแล้วล่ะจ้ะพี่น้อง เพราะว่ารถเห็นแต่เที่ยวก่อนแล้วนะคะ เที่ยวก่อนเอาบ่ได้ หาวิธีเอาบ่ได้ หิมะก็ยังแหน่พี่น้อง มันก็มื่นเนาะ แต่ว่ามื้อนี้นั่น หิมะเพิ่นละลายเบิดนะจ๊ะ รถก็เลยลงมาทางนี้ได้ เลยหาไม้แหย่เอา แหย่เอาปันมดแดง ไข่มดแดงพี่น้อง เบิดบ่ เบิดแล้วยังพี่น้องจ้ะ นั่น ได้หลายเติบตัวละพี่น้อง ได้อิ่มหนึ่งอยู่เด้อจ้ะนี่ ชิว ได้หลายเติบจ้ะ เดี๋ยวจั่งไปเบิ่งกันต่ออยู่บ้านเด้อจ้ะเด้อพี่น้องค่ะ ลมหมุนขึ้นจากป่านี่ก่อนนะคะ ขึ้นมาได้ละจ้ะพี่น้องจ้า บาดนี้ก็ได้เวลากลับบ้านนะคะ เห็ดมื้อนี้ก็ได้หลายเติบเนาะพี่น้องเนาะ เดี๋ยวตามไปเบิ่งนำกันอยู่บ้านนะคะ ว่ามื้อนี้รถได้เห็ดมาหลายปานใดจ้า โอ้ย บรรยากาศก็ดีหลายพี่น้องจ้า พุ้นน่ะ เย็นสดชื่นจ้า เย็นสดชื่น สบายใจขนาดจ้า ได้ย่างป่าดีต่อใจหลายนะจ้าพี่น้อง ป่าเห็ดของโลกก็จะประมาณนี้แหละจ้าพี่น้องค่ะ ไป บาดนี้เฮากลับบ้านนะคะ ตามไปเบิ่งเห็ดนำกัน ได้หลายปานใดมื้อนี้ หลังจากที่ซอยลงมาแล้ว เก็บเห็ดแล้วนะคะ เอาไปสำรวจตรวจสอบอยู่บ้านเบิ่งจ้า ว่าได้เห็ดหลายปานใด โอ้ย ออนซอนธรรมชาติจ้ะพี่น้องจ้า เห็นธรรมชาติแล้ว ก็เลยอยากให้พี่น้องได้เห็นนำจ้า สวยงามที่สุดจ้ะพี่น้องจ้า เย็นตาและเย็นใจ เดินป่าก็ได้ออกกำลังกายนะคะ เจอเห็ดเราก็ได้เห็ดกลับบ้านจ้า เบิ่งพุ้นน่ะพี่น้องจ้า เห็ดที่ได้มามื้อนี้นะคะ สวยงามนักหนาจ้ะ ขอบคุณพ่อแม่พี่น้องเอฟซีสู่ผู้สู่คนที่ติดตามรับฟังและก็รับชมเด้อจ้ะพี่น้อง พบเจอกับรถได้ใหม่ได้ในคลิปหน้าเด้อจ้ะเด้อ เดี๋ยวไปล้างเห็ดเตรียมมาเฮ็ดกับข้าวก่อนจ้ะพี่น้องจ้า เดี๋ยวจั่งตามไปเบิ่งนำกันนะคะ ว่าคลิปหน้าจะได้เฮ็ดหยังสู่พี่น้องกินจ้า คลิปนี้ขอบคุณสู่ผู้สู่คนจ้า พบเจอกับรถได้ใหม่ได้ในคลิปหน้าจ้า สวัสดีค่ะ